안녕하세요. 3학년 영어 단어 요것만 알고 가자의 동물 주제 편입니다. 지금부터 시작하겠습니다. 1단계 영어 단어와 뜻을 함께 공부하겠습니다. 멍키 원숭이 갱거루 캥거루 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 라이언 파자 타이거 호랑이 래빗 토끼 캣 고양이 dog 개 dog 개 bear 곰 bear 곰 hippo 하마 hippo 하마 elephant 코끼리 elephant 코끼리 2단계 영어 스펠링을 읽고 뜻을 말해보세요. 지금부터 시작하겠습니다. 멍키 원숭이 캥거루 캥거루 라이언 사자 타이거 호랑이 동물 주제는 래빗 토끼 래빗 토끼 rabbit 토끼 cat 고양이 dog 개 bear baleb 곰 hippo 하마 elephant 코끼리 3단계 그림을 보고 영어 단어와 뜻을 이야기해 보세요. 지금부터 시작하겠습니다. rabbit, 토끼, cat, 고양이, dog, 개, bear, 곰, hippo, harma, elephant, 코끼리, 이상으로 동물 단어 학습이 끝났습니다. 조금 더 공부하고 싶은 학생들은 영상을 다시 듣고 공부하세요.